아버지와 딸의 끈끈한 사연, 딸의 눈물. 문복은 평생 걸어오신 아버지의 골목은 언제나 찬바람이 쌩쌩 불었습니다. 이제는 저의 눈물을 드리우니 아버지, 남은 여생 행복하세요. 어린 저를 보실 때마다 웃음이 눈가에 가득했던 아버지가 엄마가 세상을 떠나시자 웃던 눈이 눈물이 고이는 눈으로 변했습니다. 3살 때 엄마 잃고 혼자 놀고 있는 제가 보기에도 안쓰럽다고 불쌍하다시며 아버지 눈엔 눈물이 고이고, 제가 시집가던 날 멋 하나 해준 것이 없어 미안하다시며 아버지 눈엔 눈물이 고이고, 아들, 딸 하나씩 낳고 잘 살고 있는 요즘 잘 살아줘서 고맙다 하시며 아버지 눈엔 또 한 번 눈물이 고이는 아버지. 아버지 눈은 눈물을 잠글 수 있는 제어장치가 없는 걸까요? 저는 아버지에겐 늘 눈물이 뒤었습니다. 그날은 저에게는 특별한 날입니다. 오늘도 저는 특별한 그날에 찍은 사진을 꺼내봅니다. 그리고 저는 배시시 웃습니다. 제 어린 시절은 엄마는 간호조무사였고 아버지는 마을버스 기사였습니다. 그렇게 열심히 사신 아버지와 엄마 덕분에 우리 집은 넉넉하지는 않았지만 별 어려움 없이 지낼 수 있었습니다. 그러던 어느 날 우리 가정에 먹구름이 끼었습니다. 일을 마치고 집에 돌아오는 길에 엄마는 뺑소니 차에 치였습니다. 엄마의 부상 정도는 불행하게도 위급한 상태였습니다. 아버지의 간절한 바람에도 엄마는 6개월 동안 사경을 헤매시다 엄청난 치료비와 입원비만 남긴 채 결국은 돌아가셨습니다. 그 많은 빚을 꾀하는 아버지는 비번 날에도 대리 택시기사로 땜빵기사로 일을 해야 했습니다. 엎친 데 덮친 격이라고 버스 운전 중에 취객으로 인한 안전사고로 회사로부터 해고 처리되고, 그 일 이후로 우리 집은 끝을 알 수 없는 나락에 빠졌습니다. 그때 제 나이 6살. 아무리 어린 나이였다지만 그때는 그렇게도 눈치도 없었는지 모르겠습니다. 유치원 친구가 입고 온 옷이 부러워 그 옷 사달라고 아버지한테 떼를 썼습니다. 이튿날 더 좋은 옷을 사들고 오신 아버지. 제 기억으론 아무리 어려워도 손가락에서 빼지 않았던 엄마와의 결혼 반지가 그날 이후로 아버지 손에서 보이질 않았습니다. 그 반지로 내 옷을 사오신 거겠죠. 저의 철모르는 행동은 이것으로 그치지 않았습니다. 최고를 사달라고 떼를 썼습니다. 저의 때가 심해질수록 아버지의 카드 빚은 늘어만 갔고, 엄마로 인한 빚과 겹쳐 우리 가정 경제는 견디지 못하고 파탄에 이르렀습니다. 얼마 후 우리 가재도구는 붉은 딱지로 붙여져 누군가에게 실려나가고 우리는 단칸짜리 집으로 이사를 갔습니다. 제 방이 없어진 것을 안 저는 살던 집으로 돌아가자고 막무가내로 아버지 가슴을 두드리며 떼를 썼습니다. 그때 아버지는 저를 껴안고 참 많이도 우셨습니다. 한번 기울어진 집안 형편이 다시 일으켜 세운다는 것이 이렇게도 힘이 든 일인가요? 온몸이 성한 데 없이 만신창이가 되도록 아버지는 일을 해도 우리 집은 가난했습니다. 나에게 가난은 단순 없다는 의미만이 아니었습니다. 가진 게 없다는 거, 그 불편함은 참을 수 있었습니다.
참을 수 없었던 것은 가난에서 오는 따가운 시선들, 가난하다는 이유 하나로 친구들에게도 따돌림 받을 때였습니다. 그런 기분이 들 때마다 저는 아버지를 심하게 원망했습니다. 가난 하나 해결 못하는 무능한 아버지라고요. 그런 것들이 아버지가 어찌 원망 들어야 할 일인가요? 그럼에도 불구하고 아버지는 제 원망을 다 받아주시고 그 답답함을 쓸어내시려는 듯 그럴 때마다 마실 줄 모르는 소주를 참 많이도 마셨던 아버지. 아버지의 마음은 어디서 어디까지인가요? 얼마나 넓고 깊은 것일까요? 이런 저의 행동이 아픔이 되어 아버지 마음 어딘가에는 차곡차곡 쌓여 있을 텐데 말입니다. 철없던 아이가 철이든 눈으로 아버지를 바라볼 때 저는 주체할 수 없이 눈물이 펑펑 쏟아졌습니다. 아빠는 그 외롭고 답답한 마음을 어떻게 삭히고 저를 키워오셨을까요? 아버지의 가슴을 열어보고 싶었습니다. 아마도 그곳은 까맣게 타 숫덩이가 되어 있겠죠. 문득 아버지 마음을 헤아려 봅니다. 내가 한 발 다가가면 아버지는 1000발 다가오시고 내가 천천히 뛰어가면 확 달려오시는 것이 아버지 마음인가 봅니다. 내가 한 잎새만큼 생각하면 아버지는 한 가지만큼 생각해 주시고 내가 한 가지만큼 생각하면 한 나무만큼 생각해 주시는 것이, 내가 재채기하면 아버지는 열병에 시달리시고 내 손이 가시에 찔리면 아버지 손엔 대못에 박히는 것이, 그런 모습이 아버지의 마음인가 봅니다. 구름이 끼었을 뿐인데 벌써 우산을 만드시고 찬바람이 불었을 뿐인데 벌써 털장갑 사오시는, 내 웃는 모습만 보아도 평생 근심 걱정 사라지고 내 목소리만 들어도 어두운 표정이 확 밝아지는 것이, 그런 모습이 아버지의 마음인가 봅니다. 낮에는 해같이 밤에는 달같이 파수꾼이 되어주시는 것이, 몽땅 빼앗겨도 전부를 잃어도 자식 위해서라면 마냥 좋아하시는 것이, 그런 모습이 아버지의 마음인가 봅니다. 이런 아버지에게 저는 소원이 한 가지 있었습니다. 노년에 함께 할 수 있는 참한 여자친구를 소개해 드리는 것. 그렇게 된다면 물론 나에게는 새엄마가 생기는 거겠죠. 극구 사양하시는 아버지. 그러나 저와 제 신랑이 적극 설득해 마침내 올리는 아버지의 재혼식. 그날은 제가 아빠를 향해 참 많이도 울었던 날입니다. 10년을 지난 오늘도 저는 그 특별한 그날에 찍은 사진을 꺼내봅니다. 아빠의 재혼 사진을. 아버지의 딸이라서 행복합니다. 평생 걸어오신 아버지의 골목은 언제나 찬바람이 쌩쌩 불었습니다. 그러나 저의 길은 언제나 따뜻했습니다. 아버지가 담장이 되어주셨기에 저는 찬바람에도 그 담장 밑에서 예쁘게 핀 한 송이 민들레꽃입니다. 이때까지 아버지는 저에게 감동의 눈물이 되어 사셨으니 이젠 모든 시름 다 내려놓으시고 당신의 이 딸이 이젠 아버지를 향해 감동의 눈물을 들이오니 이 딸의 눈물을 받아주시고 남은 여생 행복하세요. 아버지. 먹구름이 아무리 끼어도 낮을 지울 수 없는 것처럼 아버지는 저의 삶 속을 해맑게 비추는 영원한 햇살이십니다.
아버지, 사랑해요.